శ్రీమాత్రే నమః. రోజుకో శ్లోకంలో భాగంగా ఈరోజు శ్రీ సూర్య అష్టోత్తర శతనామ స్తోత్రాన్ని నేర్చుకుందాం. ఇంద్రియ నిగ్రహంతో ఏకాగ్రతతో ఏదైనా కోరుకొని ఈ స్తోత్రాన్ని గనక పారాయణ చేసినట్లయితే సూర్యభగవానుడు వాళ్ళ కోరికలను తీరుస్తాడు. దీనిని పదే పదే విన్నా ధారణ చేసినా వాళ్ళ కోరికలు తీరుతాయి. స్త్రీ పురుషులలో ఎవరైనా సరే రెండు సమయాలలోనూ దీనిని పఠిస్తే ఘోరాతి ఘోరమైన కష్టాల నుంచి విముక్తి కలుగుతుంది. ఈ స్తుతి బ్రహ్మ నుంచి ఇంద్రుడికి, ఇంద్రుడి నుంచి నారదుడికి, నారదుడి నుంచి ధౌమ్యుడికి, ధౌమ్యుడి నుంచి యుధిష్ఠిరుడికి ప్రాప్తించింది. ధర్మరాజుకి దీని వలన అన్ని కోరికలు తీరుతాయి. ఈ స్తోత్రం పఠించడం వల్ల మనం ఏది కోరుకుంటే అది జరుగుతుంది. ధనప్రాప్తి, పాప విముక్తి, ఇలా మనం ఏమి కావాలని సూర్యభగవానుడిని ప్రార్థిస్తామో ఆ కోరికలన్నీ తీరుతాయి. సూర్యుణ్ణి ఒక్క మాఘమాసంలో మాత్రమే కాకుండా ప్రతిరోజు ఏదో విధంగా పారాయణ చేసిన వాళ్ళకి సంపూర్ణ ఆరోగ్యం, వాళ్ళ కోరికలు అన్నీ తీరేలా సూర్యభగవానుడు మనల్ని ఆశీర్వదిస్తాడు. కాబట్టి ఒక రథసప్తమి రోజో లేకపోతే మాఘమాసంలో మాత్రమే కాకుండా ప్రతిరోజు కనీసం లేచి ఆయనకి అర్ఘ్యం ఇచ్చి ఒక నమస్కారం చేసి ఆయన్ని గనక ప్రార్థన చేసినట్లయితే సమస్త సుఖాలను పొందగలుగుతాం. సూర్యోర్యమా భగస్త్వష్టా పూషార్కః సవితారవిః గభస్తిమానజః కాలో మృత్యుర్ధాతా ప్రభాకరః పృథివ్యాపశ్చ తేజశ్చాఖం వాయుశ్చ పరాయణం సోమో బృహస్పతిః శుక్రో బుధోంగారక ఏవ చ ఇంద్రో వివస్వాన్ దీప్తాంశు శుచిః సౌరిః సనేశ్వరః బ్రహ్మా విష్ణుశ్చ రుద్రశ్చ స్కందో వైశ్రవణో యమః వైద్యుతో జాఠరశ్చాగ్నిః ఐంధనస్తేజసాంపతిః ధర్మధ్వజో వేదకర్తా వేదాంగో వేదవాహనః కృతం త్రేతా ద్వాపరశ్చ కలిః సర్వామరాశ్రయః కళాకాష్ఠా ముహూర్తాశ్చ పక్షా మాసా ఋతుస్తథా సంవత్సర కరోష్వత్థః కాలచక్రో విభావసుః పురుషః శాశ్వతో యోగీ వ్యక్తా వ్యక్తః సనాతనః లోకాధ్యక్షః ప్రజాధ్యక్షో విశ్వకర్మా తమోనుదః వరుణః సాగరోంశుశ్చ జీమూతో జీవనోరిహ భూతాశ్రయో భూతపతిః సర్వభూతనిషేవితః మనిః సువర్ణో భూతాదిః కామదః సర్వతోముఖః జయో విశాలో వరద శీఘ్రగః ప్రాణధారణః ధన్వంతరిర్ధూమకేతురాదిదేవోదితే సుతః ద్వాదశాత్మా రవిందాక్షః పితా మాతా పితామహః స్వర్గద్వారం ప్రజాద్వారం మోక్షద్వారం త్రివిష్టపం దేహకర్తా ప్రశాంతాత్మా విశ్వాత్మా విశ్వతోముఖః చరాచరాత్మా సూక్ష్మాత్మా మైత్రే నవపుషాన్వితః ఇతి శ్రీ మహాభారతే యుధిష్ఠిర ధౌమ్య సంవాదే ఆరణ్యక పర్వణి శ్రీ సూర్యాష్టోత్తర శతనామ స్తోత్రం సంపూర్ణం.